నైట్ డిటెక్టర్‌లో సినిమాలో చూపించినట్టు ఏదో ఒక ఇంజెక్షన్ ఇస్తే సెడక్షన్‌లోకి వెళ్ళి వాడు నిజాలు చెప్పించడం అలాగే ఉంటుందా? సో ఇంజెక్షన్ సినిమా అంటే మొత్తం డిఫరెంట్ ఇండస్ట్రీ కదా, రియాలిటీ అండ్ ఆ సినిమా ఇస్ వెరీ డిఫరెంట్. సో ఇక్కడ వీ హ్యావ్ అపారటస్, ఇన్స్ట్రుమెంట్, లైట్ డిటెక్షన్ ఇన్స్ట్రుమెంట్ అన్ని ఉన్నాయి. సో అది వి యూస్. రైట్. సో వాళ్ళు మాట్లాడుతున్నప్పుడే ఇంటర్నల్ గా జరిగే వైబ్రేషన్స్ కానీ ఇంటర్నల్ గా జరిగే చేంజెస్ కానీ దాన్ని బట్టి మీరు అది ఆ అవుట్పుట్ లో చూపిస్తుంది ఆ గ్రాఫ్ లో. సో అట్లా వేరియస్ టైప్స్ ఆఫ్ కేసెస్, రియల్ టైమ్ కేసెస్ వీ హ్యావ్ బీన్ గివెన్ ఎక్స్పోజర్ టు. సో రియల్ అంటే అవుటర్ వరల్డ్ లో ఎంత క్రైమ్స్ జరుగుతుంది కూడా, ఇట్స్ లైక్ వెరీ అలార్మింగ్ ఇన్ రేట్స్ ఆల్సో, అండ్ ఇట్స్ బీన్ ఇంక్రీజింగ్. సో ఐ థింక్ this is a very good organization just because yeah, we are doing something for the nation, for the country. So ila justice koncham unte kuda people ki koncham like they can be